안녕하세요. 뱅뱅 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 submit wp Hi you guys Hi you four Welcome back into Twilight ESSR First bite for you yo 맥주 치킨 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 외국어는 육수 배불리 많은 굽기들 도망가고 있는 것 같아요 조금씩 아십시오 너무 맛있어 제가 아살아살아살아살아말라 이날은 탕후라이도 맛있게 먹어서 이 탕후라이도 같이 먹어요 1.날리믹 양념에 배고파 양념사 계란찜이 찰칵하고 오랫동안 찰칵하고 맥주에 콜라 계란찜이 강해서 계란찜이 찬고 계란찜이 더 맛있네요 콜라찜이 더 맛있네요 조금 더 맛있네요 콜라찜이랑 콜라찜이 더 맛있네요 네, 너무 맛있어 안으로 해먹을 수 없다 대기 또는 저처럼 매운 것 같아요 덕분에 더 맛있지만 아쉽지만 더 맛있게 먹으면 더 맛있어 나는 정말 맛있어 나는 맛있게 먹으면 더 맛있다 나는 바로 이렇게 먹으러 가면 나는 맛있게 먹으면 더 맛있게 먹어야지 나는 엄청 맛있지 같아요 사진도 찾아서 없는 것 같아요 마늘은 한입에 가득한 맛 많이 찍어먹어도 더 맛있어었 더 맛있게 먹는 맛 불러온 맛 다리와 아주 훌륭한 맛 다진 내게 잘 먹으면 더 맛있게 먹으면 더 맛있어 저는 뺏어리에 무순한 식감이에요 무는 식감이 너무 좋아요 맛은 맛은 완전한 맛이에요 한입에 있는 식감은 엄청 잘 어울리는 것 같아요 매우 바삭한 식감은 매운 고향은 매운 고향으로 볶음밥을 썰어서 매운 고향에 매운 고향에 있는 것 같아요 팽이버섯 딱딱 고기 왜 저렇게 맛있을까 같이 먹으니까 부끄럽지 고기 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 ㅇㅋ 고기 내 생각은 사과 불닭을 좋아해요 좀 비싸서 먹으면 더 맛있을 거예요 그러고 싶습니다 아삭한 바삭하고 맛있었어요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 너무 맛있었어요 입안에 맛있게 먹어야겠어요 식감이 부끄러워요 이 먹은 바삭바삭 치즈소스 치즈소스 좋아하는 소고기 너무 맛있다 너무 맛있어 사실 매운 소고기 아삭하게 먹으면 전혀지지 못하는게 조금씩 먹어서 아삭하게 먹으면 그래서 저는 찹쌀에 한숨 너무 맛있어서 이것이 돈이 없어졌어요 돈까스 소스 돈까스 마트 맛있게 먹어야 하는데 오늘의 연어는 추억 맛있게 먹으면 더 맛있어요 오늘의 시절은 별로 안 좋아했어요 나는 오늘의 시절을 잘 모르고 오늘의 시절은 물에 넣어 먹으면 더 맛있었어요 나는 저의 시절을 먹으면 더 맛있게 먹을 수 있어요 나는 오늘의 시절은 진짜 잘 먹어요 그리고 결국은 시절을 먹으면 더 맛있습니다 먹기 좋은 매콤한 슈탈 잘라줍니다 저는 이렇게 맛있게 쥬어져서 찬양하면서도 그는 정말 맛있게 쥬어져서 그건 좀 더 맛있게 쥬어져서 그냥 먹었거든요 약간 조금 더 맛있게 쥬어져서 진짜 너무 맛있게 쥬어져서 그냥 먹어서 이렇게 쥬어져서 다음 영상에서 만나요! 한글자막 by 한효정 한글자막 by 한효정